콧골이 자연스럽게 줄이는 방법. 첫 번째, 수면 자세 개선. 등을 대고 자면 혀와 목의 연조직이 그대로 떨어져 콧골이를 유발할 수 있습니다. 옆으로 자면 이러한 문제를 줄일 수 있습니다. 두 번째, 베개 높이 조절. 너무 높은 베개는 기도를 압박할 수 있고 너무 낮은 베개는 목이 뒤로 젖혀지게 만들어 콧골이를 유발할 수 있습니다. 적절한 높이의 베개를 사용하여 기도가 편안하게 열리도록 하는 것이 중요합니다. 세 번째, 술과 진정제 섭취 제한. 술이나 진정제는 목 근육을 이완시켜 기도가 좁아지게 할 수 있습니다. 잠자기 전 몇 시간 동안은 술과 진정제를 피하는 것이 좋습니다. 네 번째, 목 근육 운동. 발음을 과장되게 아이유로 반복하거나 입을 크게 벌리고 턱을 아래로 내리면서 혀를 앞으로 내미는 운동은 목 근육을 단련시키고 기도가 열리게 하는 데 도움이 됩니다. 이러한 방법을 통해 콧골이로 인한 불편함을 줄이고 수면의 질을 개선할 수 있습니다.